여러분들 반갑습니다. 심땅입니다. 일단 방송에서 일단 다 설명을 했는데 캐릭터 오노케라고 말씀하시죠. 제 캐릭터가 이제 이게 제가 맞대라는 닉네임을 했을 때 했던 거거든요. 근데 지금 제가 닉네임이 심심한 땅콩을 줄였잖아요. 심심한 땅콩 이걸 줄여서 심땅인데 캐릭터를 아직도 이걸 쓰고 있어요 제가. 그래서 이번에 바꿀까 싶어서 여러분들과 방송을 켜고 같이 바꾸는 걸로 하려고 합니다. 네. 그래서 일단 방송 켜고 녹화도 켰습니다. 까만 머리가 좀 일단 좀 흔하더라고 이런 캐릭터가. 그래서 좀 바꿀까 싶어요 지금. 자, 일단 제가 좋아하는 거를 정리해 봅시다. 제 특징과 후드티를 맨날 입어요. 일단 후드티, 네, 사랑입니다. 후드티는 일단 사랑이고요. 그다음 키가 작기 때문에 별명이 땅콩이고요. 키 160이죠. 그다음에 뭐 할까? 그다음에 뭐 넣지? 심심하죠 맨날. 심심함. 그다음에 애어른. 이젠 진짜 어른이지. 꼰대는 아니지만 잔잔충, 잔잔한 거 좋아함. 잔잔함. 하지만 가끔씩 미치죠. 이런 식으로 정신 분열. 일단 싹 다 넣고 그 다음에 땅콩빛 머리카락. 그것도 괜찮긴 하겠다. 일단 해봅시다. 욕을 잘 쓴. 아이 뭔 소리입니까? 사람이 아니어도 된다. 뭐 사람일 필요는 없죠 아마. 욕을 잘 쓴다는 패스. 나 욕 줄일 거야. 나 욕 잘 안 써요. 왜 그러지? 나 욕 잘 안 써. 자, 일단 후드티, 땅콩 160cm, 심심한, 잔잔함, 정신분열 다 헤드셋 쓰고 있는 거 어떠나? 뭔가 너무 중이중이하지 않을까? 일단 내가 헤드셋을 쓰긴 해. 지금도 헤드셋 쓰고 있긴 해. 근데 후드티에다가 헤드셋을 쓰면 약간 이런 식이 돼버려요. 너무 중이병스러워. 뭔가 아닌 것 같아. 기다려봐. 일단 후드티는 내가 무조건 사랑하기 때문에 해야 돼. 그 다음에 돼지도 추가시킬까? 뚱뚱하잖아. 방송에서 슈발슈발 거린다고? 아니잖아. 나 그래. 왜 그러지? 뭐라 하지 마시죠? 일단 해봅시다. 정신분열, 잔잔함, 심심한, 땅콩 160cm에 후드티. 중이병 좋아한다고? 내가 싫어요. 내 오른손에 흑염룡이 날리고 있어요. 내가 방금 개 느꼈어. 더러워. 하여튼 살 빼라고? 싫은데? 찌울 건데 먹고 싶은 거 다 먹어야 되는데. 헤드셋 쓰고 후드티 쓰지 않나요? 그때는 캠팡 할 때 그랬죠. 캠팡 할 때만 그랬지. 캠팡 안 하면 후드티 뺍니다. 후드티 입고 있긴 하는데. 일단 땅콩. 괜히 땅콩이라 해가지고 뭐 또 뭐 색드립이네 뭐네 하면 죽입니다. 가차없이 댕강댕강이야. 오한마을 갖고 찍어버릴까요? 300초 동안 말 못하게. 땅콩에다가 팔 그리고 다리 그리고 후드티. 그거는 내가 왜 이제 맨 처음에 내가 땅콩을 그린 다음에 팔다리 붙인 거 할까라고 생각했는데 그 옛날 광고 중에 사나무원인가? 그게 너무 생각이 나서 이건 아닌 것 같다. 이거 진짜 조진다. 이거는 아무리 봐도 그 간 빼가는 그 친구들이다. 그래서 안 했어. 왜 땅콩이 색드립이냐? 친구들이 쳐서 여러분들도 그럴 거라 생각했는데 여러분들은 제 친구들보다 순수하시군요. 네, 남자의 소중이 땅콩이라고 하더라고요 친구들이. 땅콩 이름을 들고 다니는 거 어떠나? 미친 개 좋아. 말 잘했어요. 좋아. 그래, 야 좋다. 땅콩 인형 개 좋은데? 땅콩 인형 좋았어. 근데 땅콩 어떻게 생겼냐? 그냥 일단 그리자. 땅콩 이렇게 그리면 되겠지? 땅콩 인형. 근데 땅콩 인형도 그냥 인형이면 좀 재미가 없어. 땅콩에 약간 뭔가 추가시켜야 돼. 들어봐. 일단 땅콩을 검색해보자. 땅콩 콩땅콩 땅콩 땅콩 땅. 땅콩 대한항공 땅콩. 땅콩 땅콩. 보자. 이거 이렇게 생겼네. 뭐 이렇게 내 피부같이 생겼냐? 이렇게 쭈글쭈글해. 나 맞다. 별명 여러분들이 나 할아버지로 부르잖아. 근데 그건 넘기자. 나는 할아버지라는 게 별로 듣고 싶진 않다.
그거까지는 내가 버틸 수가 없다. 여러분들이 나한테 할아버지라는 건 좋은데 내가 듣고 싶진 않아. 약간 내 피부 같네 땅콩. 좋아요. 땅콩 일러스트? 아니야, 다른 사람 일러스트를 방송에 송출한 다음에 그걸 유튜브 각으로 만들어버리면은 안돼. 다음에 됐어. 자, 약간 땅콩 이렇게 만든 다음에 땅콩에 모자를 씌우자. 맨 처음에 생각한 건 이겁니다. 잘 봐요. 이건 절구 같은데. 일단 이렇게 해서 후드티를 이렇게 씌워. 이렇게 해서 노래 이렇게 완전 잔잔해. 너무 좋아. 난 이런 방송 분위기를 원했어. 여러분들 감사합니다. 이런 개노잼 방송이지만 많은 분들이 시청해주시고 계셔서 정말 감사합니다. 딱히 열을 내고 있지도 않고 이러고 있지도 않은데 시청자가 12명이네. 하여튼 네, 이어폰을 하자. 이어폰을 제가 안 씁니다. 저는 양심을 지키겠어. 난 이어폰을 사용하지 않아. 조랭이떡? 조랭이떡이 뭐야? 기다려봐. 아니 다 안 그렸어. 웃지마. 웃지마. 기다려봐. 최고다 바극? 왜 윽박이라 안 하고 바극이야? 하여튼 그리기 힘들어. 됐다. 약간 내가 원한 건 약간 이런 식이었어. 이렇게 약간 스펀지밥 느낌 나게 이런 식으로. 그냥 나잖아 이거. 근데 이렇게 하면 얼굴이 길어진단 말이야. 그래서 내가 좀 아닌 것 같기도 하고 해가지고 안 했는데 괜찮은 것 같기도 하고. 나 다 다리 짧아요. 저 키 160밖에 안 돼. 다리 실종 맞아. 이미 실종되어 있어 현실에서. 내 다리 좀 찾아줘요 여러분. 하여튼 네, 해봅시다. 일단 계속 그려보자. 어떻게 될지 모르잖아. 이렇게 그런데 내가 오노케가 된다니까. 여러분들 의견 하나하나가 전부 다 전부 다 이제 그래 그렇지. 뭐 말할래 했지? 그래, 나 특징 하나 더 있어. 기억력 붕어. 붕어 아니야, 금붕어. 좋아요. 특징이 하나 더 생겼습니다. 긴 얼굴이 매력이다. 뭔가 긴 얼굴을 하면은 내가 안 그래도 왁두님이래. 미친 우왁두님 목소리 비슷하다고. 안돼 이것 때문에. 그런데 얼굴까지 길고 왁두같이 생겨봐봐. 안 그래도 막두 같단 말 나오는데 힘들지 않을까 내가? 기다려봐. 일단 해보자. 땅콩 좋아요. 내가 안경을 쓰고 있어요. 안경은 약간 이런 안경입니다. 근데 안경을 평소에 안 쓰고 다녀. 그러니까 벗고. 군붕 얼굴로 하자. 군붕 미친. 이거 그거 아니야? 어글리 후드? 웹툰의 어글리 후드인데 이거. 이거 아닌 것 같아. 아니야 이거. 이거는 아니야. 이거는 내가 용납을 못한다. 이건 아니다. 귀엽다고? 아니야, 내가 용납을 못해. 귀여워? 안 되는데. 이거 내 캐릭터 해야 돼. 이제 여러분들이 이걸 의미나 시키는 거지. 그래, 이걸 내가 하면은 여러분들이 아주 멋지게 꾸며주겠지. 예쁜 캐릭터. 땅콩 주름을 그려라. 안돼. 내 캐릭터 아닌 것 같아. 이게 뭐야? 더러워. 더러워. 이렇게 생긴 사람이 실수를 있을 수도 없어. 이게 어떻게 이렇게 생겨? 아니야 이건 아니야. 이거는 더러워. 극혐이야. 기다려봐요. 기다려봐. 아니야 이건 아니야. 기다려봐. 좀 더 이쁘게 만들어보자. 일단은 제가 후드티는 꼭 제가 좋아하기 때문에 후드티는 계속 하고 싶어요. 일단 후드티는 무조건 넣고요. 후드티는 무조건 있어야 돼. 왜냐면 내가 후드티를 사랑하기 때문에 후드티랑 결혼할 거야. 하여튼 여드름 얼굴에 넣자? 네 싫어. 나 안 그래도 고등학교 2학년 때까지 여드름 없어서 여드름 있는 애들 엄청 놀리다가 여드름 나가지고 정말 지금 고통받고 있는데 그렇게 싫어. 여기서도 고통받고 싶진 않아. 어떻게 하죠? 금붕엉. 기억력이 안 좋은 동물 뭐 있습니까? 금붕어 말고. 그것 때도 괜찮을 것 같은데.
어떻게 하지? 어떻게 할까? 기억력이 안 좋은 검색해 볼까요? 기억력이 뭐야 영어네. 기억력이 안 좋은 동물. 네, 뭐 잘못 눌렀어. 잠시만요. 동물. 군붕어 말고 없나? 기열열? 뭐야 이거? 나 언제 이렇게 적었어? 오리 기억력이 안 좋다? 그래요? 안 좋은 동물 심땅님 왜 그러지? 아니야. 안 좋긴 하지만 왜 강아지가 나오냐? 강아지 기억력 안 좋아? 강아지 좋잖아. 가장 기억력이 안 좋은 동물은 무엇일까? 사실 개의 기억력은 2분이다. 에? 뭐야 진짜? 개가 제일 안 좋대요. 까스키. 죄송합니다. 그래? 개가 제일 안 좋아? 개가 제일 안 좋다는데? 그러니까 IQ 높은 걸로 아는데. 안 좋은 거 뭐냐? 강아지 똑똑해 보이지는 은근 둔하다네요. 아니 돼지? 근데 강아지는 너무 캐릭터가 많아. 강아지는 이미 캐릭터 하고 있는 분들이 너무 많아요. 이렇게 좀 다르게 그려볼까요? 어떻게 되든 다른 사람이 떠올라. 강아지는 안 돼. 어떻게 하지? 그냥 살까? 그냥 여기다가 땅콩 그 누구야? 누가 말씀해 주셨지? 땅콩 땅콩 인형 들고 다녀라 하신 분. 그렇게 할까? 사물라 하자. 사물하면 내가 하나 있어. 야 이거 어때요? 이거 솔직히 내 친구한테 만들어준 캐릭터인데 그 친구는 요즘 연락 안 하거든? 이거 어때요? 이거 이제 오리고요. 오리고 몸은 전구입니다. 그래서 이제 좋은 아이디어가 반짝반짝 빛난다. 빛나리 땅콩같이 땅콩이라 해. 그럼 오리 아니야. 이제 땅콩이고 무서워? 괜찮지 않아? 무서워요? 무서워. 그래? 무서워? 되게 마음에 드는데. 알았어. 그럼 바꾸지. 뭐하지? 그럴까? 잔인한가? 근데 나 밥을 먹어야 돼 지금. 밥 방족. 다음 방송에서 계속 여러분들 안녕. 잘 있어. 밥 먹으러 갈 거야. 다음 방송에 내 캐릭터 만들기 같이 합시다. 방송 종료야. 이거 그대로 올릴 거야 유튜브에. 밥을 버리는 게 아니라 좀 계속 기다리고 계셔요. 밥 먹으러 가야 돼. 잘 있어요 여러분들. 승중신고 제대로 했습니다. 빠이. 몇 시냐고요? 몰라. 내일 할까? 내일. 여러분들 편한 시간 때 하겠습니다. 내가 이거 방송할 테니까 여러분들 편한 시간에 채팅으로 적어서 이 시간대에서 이 시간대 못 본다, 뭐 볼 수 있다 해놓으면은 거기서 내가 최대한 정리해서 할 테니까 댓글에 그냥 적어놔요. 방송 일단 종료할 테니까. 일단 방송 종료. 밥 먹으러 갈 거예요. 빠이빠이.